뭐죠? 많이 살았다. 아니, 나무 뿌리들인데. 걔는 제가 손으로 뺄게. 와. 반갑습니다. K세대 중에 다 문제가 있으세요? 그쵸. 며칠 전에 네네. 한번 저희가 다짐으로 쓸었는데 머리카락 한 숱씩 네네. 제거했거든요. 그러면 댁에서 안 쓰셔도 이렇게 넘치셨어요. 사용 안 할 때. 이미 기름들이 어디가 뭐 출수구가 안 나간대? 아니면 이 안쪽 때문에 위로도 넘치고 위가 넘친다. 고통의 흔적들이 있죠. 기름이 떨어져 나와서 아예 지금 뭐 입구를 막고 있는 상황이고. 죄송해요. 아, 혹시 일부러? 일부러? 유튜브 각을 위해. 아, 본능적으로. 일단 나가는 쪽도 뭐 기울기가 좋아 보이진 않네. 집수정에서 출수구 쪽 상황을 한번 봅시다. 1m? 네, 기름이 있고요. 바로 더 안 들어가요. 안쪽 봅시다. 나. 아니. 딸려 나왔어. 손으로 건지는 기름만 해도 양이 상당하네. 쟤 때문에 일단 흐름이 좋을 수가 없네. 위에는 없어요. 수면이 보이고. 오케이. 기울기는 나쁘지 않네 오히려. 상태가 조금 좀 나아지네. 어때요, 지금 상황으로서? 우선 나가는 출수구는 막혀 있어요. 근데 오히려 안쪽은 생각보다 괜찮아요. 여기 중간에 한 8m까지는 기름들이 쌓인 흔적이 있고요. 걔는 한번 떨어줘야 되고 여기까지는 괜찮아. 좋습니다. 그럼 일단 위에 이제 올라가서 다시 한번 더 볼게요. 예. 네, 기름이 있네. 어우, 기름 잔뜩 막혔네. 저기서부터 넘어오네. 그러네. 지금 보시면 이제 그 옆집에서 물이 넘어오는데 그런데 지금 요만큼만 틈이 있고 이건 다 기름이에요. 그 사이로 물과 공기가 지금 빠져나오고 있죠. 그러니까 유입된 기름이 일단 지상으로 떨어지기 전에, 즉 1층 주차장으로 내려가기 전에 이미 배관 속에 많이 쌓여 있어요. 보이는 기름들은. 최종 합류구 아마 여기서 만나서 내려가는 걸로 보여지는데 그 주변으로 지금 기름이 잔뜩 껴 있잖아요. 지금 아래로 내려가서 바닥을 누웠을 때 주차장 바닥은 집수정 전까지는 괜찮아요. 집수정 다음도 막혀 있어요. 출수구 시관로로 나가는죠. 그래서 거기도 고압으로 뚫어야 되고요. 여기 위에 쪽은 지금 플렉스 작업을 해야 될 것 같아요. 차 있네요. 이 물이 좀 많이 차 있네요. 다 기름이고요. 이미 가득 차 있어요. 싱크대를 어디서 났나? 엘보. 유튜브 잘 보고 있어요. 감사합니다. 속이 그냥 시원하더라고요. 기대에 부응해드려야 되는데 우선 위쪽은 기름이 많아요. 플렉스 작업을 할 겁니다. 그럼 어느 정도 나오는지 한번 확인해 주시고 이쪽이 지금 막혀 있어서 아마 네. 조금만 내려와도 또 막힐 수 있어요. 그러면 네. 거길 뚫는 작업을 해야 된다고 뚫는 얘기를 작업하고. 해주세요. 예, 네. 알겠습니다. 풀파워요? 더 올릴까요? 네, 최고로 해주세요. 1m에서부터 기름이 있었어요. 1m? 거기서부터 내시경이 안 들어갔어요. 예, 물 빠져요, 지금. 물이 얼마 없으니까 이제 물구멍 났으면 네. 바로 저기 하지 뭐 위에 작업. 네. 이제 꺼주셔도 됩니다. 네. 바로 나가죠. 네. 위에 이제 작업하고 올게요. 예. 네. Few moments later.
보시면 아직도 상당량의 기름들이 그대로 남아있죠. 배관 속에 물이 거의 가득 차 있죠. 이게 다 물속입니다. 네네네. 상당량 부분이 물이 차 있죠. 원래는 물이 흘러가는 게 보여야 돼. 그냥 댐처럼 고여 있는 거예요. 100% 차 있는 거거든요. 물이 저기서 그 3층과 떨어지는 것과 합류합니다. 어쨌든 이 구간의 주요 원인은 단단하게 있었던 기름이 긴 구간이 도포가 돼 있어서 문제가 됐던 거고요. 오늘에서야 이제 이걸 다 완전히 없앤 거예요. 이 집과 이 옆에 집이 지금 수평이라는 얘기예요? 네네. 기울기가 그렇게 좋지 않다는 거예요. 말도 안 되는구나. 때문에 물의 흐름이 좋을 리가 없고 지금 물을 다 끄면 이 상태 배관 속에 물이 그냥 차 있잖아요. 차 있는 물 속에 기름이 들어가면 기름은 물보다 가벼우니까 뜨죠. 네. 그럼 아까 보셨던 계속 쌓인다는 거기서 네. 천정에서부터 자라서 내려오는 거예요. 예, 예. 이제 위에서의 작업은 다 끝났고요. 아래 내려가서 딱 긁어내는 작업을 할 겁니다. 맑은 걸 얼마나 내냐. 이제 그럼 잠깐 아이스크림 먹을까요? 네, 드셔야 돼요. 아이스크림 제가 드릴게요. 근데 아이스크림 3개나 줬던데? 네네네. 제가 2개 먹었어요. 아, 그렇구나. 감사합니다. 잘 먹겠습니다. 퍼주세요. 팀장님! 뭐죠? 아니, 나무 뿌리들인데 야, 새로운 이슈네. 바로 시발로로 안 빠. 그리고 얘네들이 지금 똥배관에서 나온 하수에서 나온 영양분을 먹고 자라는 거예요. 허허. 배관은 깨끗해요. 여기 처치를 어떻게 할 건지가 문제지. 이게 뭐지? 들어볼게요. 그냥 다 잔디 흙이요? 아니, 바로를 찍어버리는 거 아니야? 배관에 그래, 긁어봐봐. 이게 걔는 제가 손으로 뺄게. 우와. 아니야, 잠깐만요. 와. 우와. 아니야, 이 틀 대고 틀 그대로. 야, 근데 어떻게 뿌리가 1년 만에 이렇게 자랄 수 있냐. 얘가 이걸 이렇게 막고 있었네, 출수가. 그러니까. 이거 참. 다 빼버리자고요? 아, 그러네. 딱 여기 틀 들어갔네. 그러니까 이게 배관, 이게 보시면 배관 모양으로 뿌리가 이렇게 자랐죠. 배관 모양으로. 빠질 수가 없어. 쟤는 좀 무거운데? 조심해. 우리 승민의 힘이 아주 셉니다. 우리 집 쓰는 건가? 제목은 뭘로 할 겁니까? 고민이 되네요. 제목 아이디어. 그러면 고압을 여기 한번 쏴줄까요? 이쪽으로? 그래야 될 것 같은데. 이거 한번 잘 찍었었어. 사장님 부탁하세요. 뿌리 좀 보고 하수 검색을 겁나 하니까 알고리즘이 날 여기로 이끌고. 아, 그러셨군요. 알고리즘. 고압선을 한번 때릴게요. Losing all my focus. Anything
거의 다 된 것 같거든요. 그래도 한 번 더 할 거예요. 잠깐만. 예, 마무리 다 끝났습니다. 야, 근데 뿌리 엄청나지? 뿌리의 힘이. 이게 아마 요 나무가 자라난 것 같아. 네? 아니면은 좋아요. 아주 좋다. 새 건데요, 거의. 보세요. 네. 이물질 하나도 없고. 이렇게. 네, 건물에서 나가는 최종 출수까지 전부 다 확인했고 그 과정에 부지 중에 나무 뿌리 발견해서 다 잘 건져냈고 오늘 작업은 2층 하부 전체 주차장 바닥에 있는 공용 구간 그다음에 거기서 또 첫 번째 집수장에서 여기 두 번째 집수장까지 전체관 그리고 여기서 시관로까지 다 확인이 됩니다.